আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় আমিও ভালা আছি। সো প্রিয় ভিউয়ার্স, এই মুহূর্তে দেখতা পাররা আমি আছি হাইটিস পার্কর সামনে। আর আজকে আমরার ব্লগটা অইবো কোম্পানীগঞ্জ পাহাড়গাঁও এলাকাত। এখন আপনারা কইতা পারইন যে কোম্পানীগঞ্জ পাহাড়গাঁও এলাকাত কেনে যাইরাম, পাহাড় দেখানির লাগি নি? জি না, পাহাড় দেখানির লাগি নায়। আমার অনেক আগ থাকি আমার খুব ইচ্ছা যে আমি শস্য খেতো যাইতাম, শস্য খেতো গিয়া আপনারা সুন্দর করি একটা শস্য খেতর ব্লগ দিতাম। তো এখন শীতর সিজন চলের, আর শীতর সিজনে বেশিরভাগ মানে শস্য খেত, মানে শস্য খেত করইন কৃষক অকলে। তো অনেক খুঁজাখুঁজি করার পরে আমরার আরেকজন ভাই ইউটিউবার, তানর খুঁজাখুঁজি, তাইনও খুঁজাখুঁজি আমার হেল্প করছইন, মানে জাগাটা বার করার লাগি, প্লাস আমার বন্ধু অমিতও আমার হেল্প করছইন। সো তারা সবর হেল্পে আজকে আমি আপনারারে দেখানির লাগি যাইরাম কোম্পানীগঞ্জ পাহাড় এলাকার শস্য খেত। সো অনো খুব বিশাল বড় একটা শস্য খেত আছে। অনো যাইরাম আজকে আপনারারে ব্লগ দেওয়ার লাগিয়া। সো আপনারা সবে ব্লগটা দেখবা, আর অবশ্যই আপনারা যারা যারা আমার চ্যানেল সাবস্ক্রাইব করছইন না এখনো, অবশ্যই আমার চ্যানেলটা আপনারা সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না। আর আমার বন্ধুরে অখন দেখিলে, বন্ধু খুব কষ্ট করি সকালে ঘুম থাকি উঠি আইছইন। আর বন্ধু, বন্ধু আও, জলদি আও, জলদি আও। What's up guys, আসসালামু আলাইকুম। তো আমরা এখন এক জাগাত যাইরাম ব্লগো, তো দেখবা আমরার ভিডিও। আর কিছু কইরাম না, পরে কইমু, আরো কওয়ার বহুততা রইছে। আর আমরার আজকে আছইন আমরার আরেক শাহী ভাই, তাইন আমরার সিলেটর একজন YouTuber roaster. So ভাই আও, কিতা খবর, ভালা নি? আসসালামু আলাইকুম, it's me Ariful Shahi watching this Asad vlog. So আমরা বর্তমানে আছি কোম্পানীগঞ্জ, আর আমরা এখন যাইতাম, ভাইয়ে তো কইছইন পাহাড়ু এলাকা কোম্পানীগঞ্জ যাইতাম, কিতা ইকটারে কয়, সরিষা খেত দেখাত। সরিষা খেত। সো ওইখানে তো ভাই সকাল সকাল আইছি আমরা ভাইর লগে। আর আমি সেলিব্রিটি একজন মানুষর লগে আইছি ভাই। না রে ভাই, আমি সেলিব্রিটি নায়। ওটাও আমার লাগি অনেক, আর কিছু কিতা। আপনারা সবে আরিফুল শাহী চ্যানেল সাবস্ক্রাইব করবা। আর আমার বন্ধুর লাইকি চ্যানেল আছে, আপনারা সবে তান লাইকি ফলো করবা, যারা যারা লাইকি ভিডিও দেখইন। বন্ধুর লাইকি চ্যানেল নাম কিতা? প্রিন্স অমিত। প্রিন্স অমিত। সো সবে বন্ধুর লাইকি চ্যানেল দেখবা, আর বিশেষ করি সবার আগে আমার চ্যানেল সাবস্ক্রাইব করবা, আসাদ আহমেদ ব্লগস। কোম্পানীগঞ্জ। কোম্পানীগঞ্জ হচ্ছে সিলেট জেলার অধীনে একটি উপজেলা। 1976 সালে কোম্পানীগঞ্জ থানাটি সুনামগঞ্জ জেলার ছাতক উপজেলার অন্তর্ভুক্ত ছিল। 1985 সালে ছাতক উপজেলা ইসলামপুর ইউনিয়নের অংশ, সিলেট জেলার সিলেট সদর উপজেলা জালালাবাদ ইউনিয়নের অংশ এবং একই জেলার গোয়াইনঘাট উপজেলার রুস্তমপুর ও তোয়াকুল ইউনিয়নের অংশবিশেষ নিয়ে প্রতিষ্ঠিত হয় কোম্পানীগঞ্জ। আমরা আছি কোম্পানীগঞ্জ, কোম্পানীগঞ্জ পারুয়া এলাকাত আমরা এখন আছি। আমরা শস্য খেতো যাইরাম, আর বন্ধু এখন ড্রাইভো। ভাইরে সামনে, শাহী ভাইরে সামনে আটা বাইকো, তাইন যাইরা। আর অনেক কষ্ট করি, অনেক জার্নি করি আসলে আমরা আইরাম আপনারারে দেখানির লাগিয়া। দেখতে থাকুক্কা। আর যাওয়ার সময় রাস্তা দিয়ে দেখা যাচ্ছে গ্রামের কিছু মনোমুগ্ধকর পরিবেশ, তাই দেরি না করে ক্যামেরা বন্দি করে ফেললাম। এবং এই জায়গায় যেতে হলে কোম্পানীগঞ্জে এসে, কোম্পানীগঞ্জের বাজারে এসে যদি আপনি কাউকে জিজ্ঞাসা করেন যে কোম্পানীগঞ্জের পশ্চিম ইসলামপুরের পাহাড় এলাকাটা কোন দিকে, যে কেউ আপনাকে খুব সহজে দেখিয়ে দিতে পারবে যে কোম্পানীগঞ্জের পশ্চিম ইসলামপুরের পাহাড়ুয়া এলাকার শস্য খেতটা কোন দিকে। হেলমেট লো বেটা, নিমুগি। জি স্যার। ইটা অইছে primary school. So, দেখতা পাররা প্রাইমারি স্কুলর ওদিকে রাস্তা, আপনারা ওদিকে যাইবা। সো গাইস, দেখতা পাররা ফাইনালি আমরা শস্য খেতো আইছি। অনেক কষ্ট করছি, অনেক কষ্ট জাগাটা তুকাইয়া বার করছি। সো আমরা এখন বিস্তারিত আপনারারে দেখাইমু, আর আমরার কিবরিয়া স্যার আছইন লগে, আমরা বিস্তারিত মাতমু। আমার আসলে অত খুশি লাগে মানে শস্য খেতগুলা দেখিয়া, মানে আপনারারে কিতা কইতাম, আমি মানে অত খুশি। অনেক বছর থাকি আমি মানে এগুলা দেখানির চেষ্টা কররাম যে অলাখান শস্য খেত আপনারারে দেখাইতাম। তো ফাইনালি আমি পাইলিছি এবং ইটা সিলেটর সব থাকি বড় শস্য বাগান। চাউক্কা। ফিলিংস কিতা কইমু, অত সুন্দর সরিষা খেত, সিলেটর মাঝে সবচেয়ে বড় এবং বেস্ট সরিষা খেত। দেখিয়া অত ভালা লাগের, আপনারাও দেখবা, আইবা। সরিষা ক্ষেত। জানে খবর আঞ্জা মারি ধরে লিতাম। আও, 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 আও। বিশাল বড়। খুব বড়। খুব বড়। ইটা তো আমি কইতে পারি না, তো খবর পাইলা কিলা? সো, এটা পাররা, ভিউয়ার্স, আমরার লগে আছইন আমরার কিবরিয়া স্যার, তাইন আমরারে লইয়া আইছইন। সো, তানর মুখ থাকি আমরা আসলে তানর একটা ইন্ট্রোডিউস মানে শুনমু, বা তানর সম্পর্কে জানমু, বা এই জায়গা সম্পর্কে কিছু আমি জানমু তানর কাছ থাকি। তো, কিতা খবর, ভালা আছইন নি স্যার? জি, আলহামদুলিল্লাহ, ভালা। কউক্কা কিছু আমরারে এই জায়গা সম্পর্কে। আমি তো আসলে কোম্পানীগঞ্জ থানার ভিতরে যে এইরকম একটা সুন্দর জায়গা আমি নিজেও জানি না। আমার অনেক পুরানা একটা স্টুডেন্ট অমিত, এ গত রাত্রে আমারে ফোন দিছে যে, "স্যার, আপনাদের এলাকায় একটা সরিষা ক্ষেত আছে, এই এলাকায় আসার জন্য।" আমি অমিতরে ধন্যবাদ যে সিলেট থেকে যে আমারে এই জিনিসটা, আমার কোম্পানীগঞ্জ থানার ভিতরে যে এই জিনিসটা আমারে অবগত করছে, যে আমি অমিতরেও ধন্যবাদ দেই, সাথে আমার এই ছোটো ভাই, তারেও ধন্যবাদ জানাই, আমার আরেক ছোটো ভাই আছে, তারেও ধন্যবাদ জানাই, যাতে এই সুন্দর পরিবেশটা যাতে তারা সুন্দরভাবে মনোরমভাবে দৃশ্যটা ধারণ করতে পারে, এই জন্য অনেক অনেক ধন্যবাদ। যে আসলে দেখিয়া মানে অবাক অইছিলাম, মানে আমার মানে আমরা এক সময় মানে আমরা দেখছি যে অনেক সময় আমরা গুগলে ইউটিউবে সার্চ মারলে আমরা ইলা মানে শস্য ক্ষেত লেখে সার্চ মারলে ইলান ফটো আয়। সো আমি দেখলাম আসলে ফটোর থাকি ইনো মানে পেট ভরি যাইব ই জায়গায় দেখলে, ভাত খাওয়া লাগতো না বাড়িত গিয়া আর। তো শাহী ভাই, তোমার কিলান লাগে ফিলিং? ভাই, জাস্ট অস্থির ভাই, আমি তো ফিদা হয়ে গেছি কেন ভাই। অসাধারণ। সো কারণ ভাই, আমি ভিডিও যেলা দেখছিলাম না নি কালকে রাত্রে, বাট ইলা বাস্তবে অনেক সুন্দর, কারণ বিশাল জায়গা জুড়িয়া একটা তো হইছে। আর কোম্পানীগঞ্জ ইলা একটা জায়গা আছে, আমরা জানতাম না। যাই হোক, আর ভাইরে thank you জানাই, কারণ আমরারে ভাইয়ে তান ব্যস্ততা, তান সবকিছু রাখি আমরারে লইয়া আইছইন। কাম কাজ ফালাইয়া ভাই আইছইন, স্যারে আমরারে লইয়া আইছইন আজকে ইনো। এই জায়গাটার নাম কিতা? কোম্পানীগঞ্জ কিতা? কোম্পানীগঞ্জের এটা হলো পাড়ুয়া এলাকা। ইসলামপুর ইউনিয়ন, পাড়ুয়া এলাকা। তো অতদিন পরে আমার মায়ার স্যার, কিবরিয়া স্যার, আসলে আমরারে অনেক মায়া করইন, আমারে পড়াইছইন স্যারে। আর অতদিন পরে স্যাররে পাইয়া আসলে অত্যন্ত ভালা লাগে। আমার স্যার আমার ফোন দিতেও মনে হয় 10 মিনিট লাগছে না, মনে হয় 20 কিলো জায়গা, 20 কিলো লইব না নি? 20 কিলো জায়গা স্যারে বাইকে, আমার 10 মিনিট লাগছে না, স্যার আইছইন। তো স্যাররে thank you so much, অত সুন্দর একটা জায়গা আমরারে দেখানির লাগি। তো আর কিছু কইরাম না ভিউয়ার্স, ভিডিওটা সারা দেখবা। জি। তো দেখতা পাররা ভিউয়ার্স, মানে অত বড় মানে শস্য ক্ষেত, আপনারা সবরে আমি রিকোয়েস্ট করমু, একটা বার তো আপনারা আইবা ই জায়গাত। শাহী ভাই, তুমি ব্লগ করো না। ভাই, আমি করবো ভাই, হালকা শট লইছি, ভিতরে যাই আর একটু করবো ইনশাআল্লাহ। বড় ভাই, তুমি আছো, তুমি লও। অয়। Why do I keep feeling this pain? It's like I'm going for insane. It's nothing left to say. It is time, let it be. Away from me, away from me. It's always you. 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 I keep falling for you. Keep falling for you. Keep falling for you. আও, তোমার ফিলিংস কিলান তে? ইয়ো, ইয়ো, গের, গের, গের। শাহী ভাই। কি ভাই? ভাই, ভালো আছো? এ ভাই, ভালো আছি, আপনি ভালো আছেন? তো দেখতা পাররা ভিউয়ার্স, মানে অত বড় সরিষার ক্ষেত, ইটা মানে আস্তা দিন দেখিয়া ফুরাইতাম পারতাম নায়। আর ভিউয়ার্স, আপনারা ইবায় দেখতা পাররা, আমার বন্ধু আটি আটি আইরা, আর তাইন এখন ঘুররা, তাইন মনের প্রকাশ কররা। আর ও বন্ধু, এই যে ফাটাফাটি মানে চুম্মা দেখাইছইন হাত দিয়া, আপনারা সবে স্বাগতম জানাইছইন, না নি বন্ধু? আমি অত খুশি, অত খুশি, মানে কিতা কইতাম আমি, আমার ফিলিংস আমি আপনারার কাছে মানে প্রকাশ করতে পাররাম না। সত্যি আমি খুব খুশি। আপনারার কাছে রিকোয়েস্ট, আপনারা ওই জায়গাত আইবা, ই জায়গা সম্পূর্ণ বিস্তারিত ডিটেলস আমি আমার ডেসক্রিপশন বক্সও দিমু। আর ইবায় দেখতা পাররা ভিউয়ার্স, আপনারা, একটা রাখালে গরু লইয়া দেখে খুব সুন্দর লাগে, না নি? আমরা ছোট থাকতে যে বইর মাঝে দেখতাম না, চিত্র আঁকাইল যে বাংলা বইর মাঝে যে রাখালে শস্য খেদি গরু লইয়ার, সেই মলাখান অই গেছে, না নি ভিউয়ার্স? বিশ্বাস করুক্কা, দেখিয়া মানে অত ভালা লাগে, মানে আমি আমার ফিলিংস আপনারার মনোভাব প্রকাশ করতে পাররাম না। আর ভিউয়ার্স, আপনারা দেখতা পাররা, ই জায়গা অত বড় জায়গা, আমরা যদি আস্তা দিনও আটি না নি, এরপরেও আমরা আপনারারে ই জায়গা দেখাইয়া শেষ করতাম পারতাম নায়। আপনারা মাস্ট বি আইবা, আইয়া এনজয় করবা। আর অবশ্যই আপনারা যখন আইবা, এই জিনিসগুলা আপনারা নষ্ট করবা না, ফাড়াইবা, নষ্ট করবা না শস্যগুলা। অবশ্যই ইটা বিষয়ে আপনারা খেয়াল রাখবা। সো ভিউয়ার্স, আপনারা সময় দেখতা পারছইন, আর আমরা এখন আসলে বারোইমু এখন। আসলে ই জাগাটা মানে এত বড় জাগা, আস্তা দিন আটলেও শেষ করতে পারতাম নায়। সো অবশ্যই আপনারারে আমার রিকোয়েস্ট থাকবো যে আপনারা মাস্ট ই জাগাটাত আইবা, আপনারা ভিজিট করবা আইয়া। আর ই জাগার সম্পূর্ণ ডিটেলস এভরিথিং আপনারা আমার ভিডিও ডিসক্রিপশন বক্সো পাইবা। সো আমরা এখন বারোই যাইমু আস্তে আস্তে। আর শাহি ভাই, জি ভাই। কষ্ট করলায়। আরে না ভাই, তোমারে কষ্ট দিলাম। না ভাই। সো গাইজ, আমরা আসলে ভিডিও না এন্ডিং, আমরা খাওয়া দাওয়া করছি রেস্টুরেন্টো হামাইয়া, মুখো ভিতর পান হারাইছি, দেখতা পাররা আপনারা দাঁত লাল অই গেছে। আর thank you আমরার স্যাররে, শাহি ভাইরে, অমিত বন্ধুরে thank you. আসলে কিতা দিতাম, অমিত বন্ধু আমার জানার কলিজার টুকরা ভাই, বন্ধু নায়। তো ভিডিও না এন্ডিং, ভিডিও কিলা লাগছে অবশ্যই আপনারা কমেন্টস করি জানাইবা। শাহি ভাই কিছু কইতায় নি? তো আপনারা ভিডিওটা দেখছেন, অবশ্যই এনজয় করছেন, আর হ্যাঁ, অবশ্যই like, comment, share, subscribe করে সাথেই থাকবেন। আর শাহি ভাইর চ্যানেল লিংক আমার ডিসক্রিপশন বক্সো পাইবা। আর কোন জায়গায় ব্লগো যাইতা ভাই, তানরে কমেন্ট বক্সে জানাইবা, তাইন যাইবা, ব্লগ অইবো। So so guys, ভালা থাকবা, দেখা অইবো next video, next টপিকো। আল্লাহ হাফেজ, আসসালামু আলাইকুম।